다들 잘 지냈습니까? 좋아요. 오늘은 잘 자고 왔어요? 아니요? 아니요가 더 많네요. 오늘은 맞아. 오늘 공연이 좀 일찍 시작이라 좀 많이 못 잤을 것 같은데 괜찮아요? 그럼 됐다. 브리즈 잘 지냈어요? 우리 투어하는 동안 저희 라이즈 생각 많이 하고 있었어요? 얼마나? 많이? 저희도 보고 싶어 죽는 줄 알았어요. 좋습니다. 내일 수성 연기요. 정말 맞습니다. 결혼식 하는 거 아니지? 수성님들 다들 뭐 하세요? 이제? 아, 다 본집 가시는구나. 그죠? 그죠. 저희도 아마 오랜만에 이제 집을 좀 가지 않을까 싶죠. 형들은 뭐 특별하게 하는 추석 연휴에 아직 정해지는 게 없죠. 멘토 오늘 머리가 좀 새롭네요. 메모리즘은 그 데뷔 때 메모리즈 뮤비 찍었을 때 머리가 나잖아요. 귀엽네. 오늘 다들 분위기 좋아. 혹시 질문인데 어제 왔던 브리즈 있어요? 그저께 왔던 브리즈도 있어요? 오늘 처음에 브리즈. 좋아요. 저희가 보셨을지는 모르겠지만 정말 특별한 무대들을 준비하고 있거든요. 그래서 많이 기대해주세요. 아니 근데 우리가 지금 게임 하고 있잖아요. 투어하면서 형팀 대 동생팀으로. 근데 이틀 다 저희 형팀이 이겼죠. 그니까. 그죠? 원래 이게 아닌데? 원래 동생팀이 이겼는데? 원래 팀이 왜 한국에서 약할까? 원래 좀 우리가 봐주다가 그러니까. 이번에 좀 진심으로 했더니 상대가 안 되네요. 왠지 일본에서는 너무 쉽게 이기겠네. 우리가 좀 긴장을 풀었나? 동생팀이? 오늘은 진짜 마지막. 긴장해야 될것 오늘 같은데. 동생팀 각오 한마디 보여주세요. 저희 오늘 진짜 어떤 게임이 나오든 이 몸을 혹사시켜서라도 이겨버리겠습니다. 복사까지. 복사 나왔어. 애교 일발 장전. 애기 일발 장점. 아직 자, 아직 지금 아니야. 아직 아니야. 힘 앞에. 오케이, 그러면 이제 사운드 체크 시작해도 될까요? 네! 오케이, 갑시다!